আসসালামু আলাইকুম প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি আয়েশা রুনা। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। সিলেটো থুড়াথুড়ি মাইরমার্কা আর উত্তেজনা ছাড়াউ উৎসব আনন্দ করিয়া সুন্দর মতে শেষ অইছে 2 নম্বর দাফর ইউনিয়ন পরিষদর ইলেকশন। সেন্টারে সেন্টারে আছিল ভোটার অকলর লম্বা লাইন। গেছে কাইল হারা দেশ মিলাইয়া করোনায় জান হারছে একজনর, নয়া করোনা পজিটিভ মানুষ ধরা পড়ছইন 237 জন। সিলেট বিভাগো টানা এক হাপ্তায় করোনা বেমারে কেউর জান গেছে না। গেছে কাইল 750র লাখান স্যাম্পল পরীক্ষা করিয়া করোনা ধরা পড়ছে মাত্র দুইজনর শরীলো। অত সময় হুনাত আছলা শিরোনাম, অখন হুনুক্কা পুরা খবর। সিলেটো থুড়াথুড়ি মাইরমার্কা আর উত্তেজনা ছাড়াউ উৎসব আনন্দ করিয়া সুন্দর মতে শেষ অইছে 2 নম্বর দাফর ইউনিয়ন পরিষদর ভোটাভুটি। সদর উপজেলার মুগলগাঁও ইউনিয়নর এক সেন্টারো দুই ক্যান্ডিডেটর এজেন্ট অকলর মাঝে মাইরর ঘটনায় আহত অইছইন তিনজন। আর নানান সেন্টারো ক্যান্ডিডেট অকলর মাঝে উত্তেজনা থাকলেও কুনু মারামারি অইছে না। আইজ বৃহস্পতিবার সিলেট জেলার 15টা সহ বিভাগর 44টা ইউনিয়নো শান্তিমতে ভোট অইছে। মাদানে মুগলগাঁও ইউনিয়নর লামাগাঁও তালুকপাড়া প্রাইমারি স্কুলর সেন্টারো দুই চেয়ারম্যান ক্যান্ডিডেটর মাঝে মারামারি আরম্ভ অইছিল। মারামারির কারণে ভোট লওয়া বন্ধ অইগেছিল। ই সময় সেন্টারর ভিতরে লাইনো খাড়াইল ভোটার অকলর মাঝে উড় মাইরে পরিস্থিতি গরম অইযায়। মারামারির ঘটনায় আহত অইছইন তিনজন। বাদে পুলিশ জাগাত আইয়া সবরে ঠান্ডা করছে করি জানাইছইন সিলেট মহানগর পুলিশর ডিসি আজবাহার আলী শেখ। এই সেন্টারে সাময়িক আপনার এজেন্টরা তারা নিজেদের মধ্যে বাকবিতণ্ডা শুরু করে মারামারিতে লিপ্ত হয়েছিল। আমরা তাৎক্ষণিকভাবে সংবাদ পেয়ে এসেছি এবং পরিস্থিতি শান্ত হয়েছে, আবার ভোট চালু করে দিয়েছি। এখন পরিস্থিতি শান্ত, ভোট চলছে। না, আমরা সেরকম কোনো অভিযোগও পাইনি এবং বাস্তবিকভাবে আমরা পাওয়া যায় নাই। এজেন্টদের মধ্যে পারস্পরিক বাকবিতণ্ডার কারণে, মারামারির কারণে এই ভিতরে অনাকাঙ্ক্ষিত পরিস্থিতি সৃষ্টি হয়েছে। আমরা তাৎক্ষণিকভাবে পুলিশ এসে, আমরা এসে পরিস্থিতি কন্ট্রোল করেছি। এখন পরিস্থিতি সুস্থ আছে, ভোট চলছে। ইবায়দি গেছে কয়টা লোকাল আর জাতীয় ইলেকশনো ভোটার চউখো না পড়লেও বৃহস্পতিবার ইউনিয়ন ইলেকশনো লাইন ধরিয়া ভোট দেওয়াত আইছলা মানুষ। সিলেট বিভাগর 44টা ইউনিয়নো বিয়ান থাকিউ সেন্টার অকলো আছিল ভোটার অকলর লাম্বা লাইন। বেটাইন্তর লগে বেটি ভোটার অকলও আছলা বেশি। ভোটর সময় সিলেটর সব সেন্টারর নিরাপত্তার দায়িত্বে আছলা পুলিশ, আনসার আর গ্রাম পুলিশ। এর লগে চক্কর দিছে বিজিবি। ভোটর সময় যাতে কুনু বেজাল না অয়, এর লাগি সব সময় হুঁশিয়ার আছিল আইন শৃঙ্খলা রক্ষাকারী বাহিনী। দেশর মাঝে গেছে কাইল করোনা বেমারে খালি ঢাকা বিভাগো মারা গেছইন একজন, বাকি সাত বিভাগো কেউ মারা গেছইন না। মানে সারা দেশ মিলাইয়া গেছে কাইল করোনায় জান হারছে একজনর। নয়া করোনা পজিটিভ মানুষ ধরা পড়ছইন 237 জন। করোনার ব্যাপারে দেশো গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে আইজ মঙ্গলবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 19.5 হাজার। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি ধরা পড়ছইন 237 জন। গেছে পরশু ধরা পড়ছিলা এর থাকি দুইজন কম। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,71,906 জন। ইবায়দি গেছে কাইল 231 জন করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 15,35,892 জন। গেছে পরশু করোনায় জান হারছিল দুই বিভাগো দুইজনর। আর গেছে কাইল মারা যাওয়া একজনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,907 জনর। অখন sylhetview24.com-র সৌজন্যে জানানি অর নভেম্বর মাসর 11 তারিখ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো করোনা বেমারি ধরা পড়া কমউ আছে, যে কারণে সিলেট বিভাগর হাসপাতাল করোনা বেমারিন্তর লাগি সিট খালি পড়ি থাকছে। গেছে কাইল পুরা বিভাগো 750র লাখান স্যাম্পল পরীক্ষা করিয়া করোনা ধরা পড়ছে মাত্র দুইজনর শরীলো। বালা খবর অইলো, গেছে এক হাপ্তায় করোনা বেমারে কেউরর জান গেছে না। আইজ মাদানে সিলেট বিভাগর ডেইলি করোনা আপডেটো গেছে 24 ঘন্টার ই খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিস থাকি জানা গেছে, সিলেটর নানান ল্যাবো গেছে কাইল 744টা স্যাম্পল পরীক্ষার বাদে করোনা ধরা পড়ছে মাত্র দুইজনর শরীলো। এরা সহ আইজ বৃহস্পতিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,914 জন। গেছে কাইল বালা অইছইন 27 জন করোনা বেমারি। ই 27 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 49,166 জন। পয়লা থাকি অখন পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 1177 জন। আইজ বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতালো ভর্তি আছলা মাত্র চাইর জন করোনা বেমারি। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।